করবায়। প্রচুর পানি আছে চাঁদপুরে। আমরা চাঁদপুরের অবস্থান এখান থেকে তুলে ধরছি। একদম গাড়িগুলো ডুবে যাচ্ছে, এরকম অবস্থা। দেখেন কি পরিমাণ পানি, এটা মানে ভাষা দিয়ে বোঝানোর মতো না। এরপরে বাচ্চারা কিন্তু খেলা করে। এই, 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 রাস্তাত নাই, বাড়ি যাও। এই বাচ্চারা, বাড়ি যাও। অনেক বাচ্চারা রাস্তার উপরে খেলা করছে, এটা ঠিক হচ্ছে না। আমার মনে হয় এখানে এমনিতেই গাড়িগুলো রিক্সে আছে। হয়, হয়। আমরা আপনাদেরকে উপস্থাপন করছি সরাসরি সিলেটের ম্যাগাজিন টিভিতে। আজকের যে দেখেন, বাড়ি ঘরে কিন্তু পানি ইতিমধ্যে প্রবেশ করেছে। চাঁদপুর যে রাস্তাটা আছে, রাস্তার উপরে প্রচুর পানি। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি সরাসরি। এখানে বাচ্চারা কিন্তু খেলা করছে এখানে। এদিকে আমরা কাছে উপস্থাপন করছি সরাসরি। হাওর অঞ্চলের অবস্থা দেখে ভয় লাগে এবং আকাশের অবস্থা খুবই, মানে খুবই খারাপ। আকাশের দিকে তাকালে মনে হয় যে আবার আসতেছে ঝড়, আবার আসতেছে পানি, এরকম অবস্থা। আমরা চাঁদপুর গ্রামের অবস্থা, ভয়াবহ অবস্থা চাঁদপুর গ্রামে। আমরা যদিও গ্রামে প্রবেশ করতে পারবো না, এটা আন্তরিকভাবে দুঃখিত। কারণ হচ্ছে একটাই যে পানি খুবই মারাত্মক অবস্থা দেখা দিয়েছে পানির। এখানে দেখেন অনেক মুসল্লিরা আসছেন, হয়তো মসজিদে যাবেন কিনা। চাচা, একটু সাইডে আউক্কা। কিতা অবস্থা আপনার, পানির অবস্থা কিতা? অবস্থা খুব খারাপ। হ্যাঁ। উবা আউক্কা, উবা আউক্কা। বাড়িঘর সব তলাই গেছে। মানে চলাফেরার কোনো ব্যবস্থা নাই। বাড়িঘর, গ্রামর যত বাড়িঘর আছে, সবর ঘর পানি ঘর। সব তলাই গেছে। মানুষ তো বসবাস করতে পারে না, খাইতে পারে না, চলতে পারে না। পেশাব পায়খানা সব দিকে সমস্যা। সমস্যা। রান্না বাড়া করতে পারে না, এটা আরো বিরাট সমস্যা। এখন পর্যন্ত কিতা পানি বাড়েরনি? না, পানি বাড়তে আছে, বাড়ে আছে। এখনো বাড়ের? সব সময় বাড়ে, বাড়তে আছে। এখন ইলা যদি বাড়ে, তে সন্ধ্যা পর্যন্ত কিতা অবস্থা অইবো? খুব ভয়াবহ রূপ ধারণ করিল বাকি যে অবস্থা। 2004-র পানি ফেল না কিতা? ফেল হইছে না তো, ওয়ার পথে। খুব কাছাকাছি। গত পানি তো ফেল করিচ্ছে। না, গত পানি ফেল। গত পানি ফেল করিচ্ছে। আমরা আছি চাঁদপুর গ্রামে। চাঁদপুর গ্রামের অবস্থা ভয়াবহ। প্রত্যেকের ঘরে পানি, প্রত্যেকের বাড়ি ঘরে পানি। এদিকে দেখেন যে গ্রামের অবস্থা, আমরা আসলে গ্রামে প্রবেশ করতে পারছি না, প্রচুর পানি হওয়ার কারণে কিন্তু যাওয়া যায় না, কারণ অনেক পানি। একমাত্র নৌকা হলে হয়তো যাওয়া যেত, কিন্তু নৌকাও পাওয়া যায় না। নৌকা আসলে যারা পানিবন্দী মানুষ হয়েছেন তাদের নিয়েই কিন্তু নৌকা ব্যস্ত। এবং এই যে গাড়িগুলো আটকে গেছে, আপনারা দেখেন, মিনিটে মিনিটে কিন্তু গাড়ি আটকে। আমার মনে হয় আরও কিছু সময় পরে সিলেট সুনামগঞ্জ সড়ক বন্ধ হয়ে যাবে। হ্যাঁ। ছাতক সড়ক ইতিমধ্যে বন্ধ আছে, কিন্তু সিলেট সুনামগঞ্জ সড়ক বন্ধ হয়ে যাবে। ধন্যবাদ চাচা। ওকে। এই যে দেখেন কত পানি, পানির অবস্থা, আমরা আসলে কি বলবো যে সিলেট সুনামগঞ্জ সড়কের এইরকম অবস্থা আমি অনেক দিন থেকে দেখি নাই। কিতা বা, ভালা আছো নি? ওয়ালাইকুম। কিতা অবস্থা? গাড়ি ঘোড়ার অবস্থা কিতা? জি, গাড়ি ঘোড়া তো চলের না, আমরা তো পানিবন্দী হয়ে বইতাছি। সব পানিবন্দী নি? জি, সব পানিবন্দী হয়ে বইতাছি। পানি কিতা বাড়বো নি আরো বুঝো? পানি তো বাড়ের। বাড়ার পথে। আরো বাড়বো না নি? বাড়ের, বাড়ের। এরপরে তো মেঘ আইওর দেখিয়ার। তো মেঘ যদি বন্ধ হইতে তাহলে কিছু আশা রাখা গেল না। আপনারা দেখেন যে কি অবস্থার মধ্যে আছেন এলাকার মানুষ, এবং বিচ্ছিন্ন হয়ে যাচ্ছে সিলেট সুনামগঞ্জ সড়কের যোগাযোগ এই কারণে, কারণ অনেক মানুষ আমরা দেখেছি যে বাড়িঘর থেকে অন্যত্রে যাওয়ার চেষ্টা করছেন নিরাপদ স্থানে, কিন্তু যেতে পারছেন না, যোগাযোগ ব্যবস্থা ভালো নেই, গাড়ি বা যাওয়ার জন্য কোনো সুযোগ সুবিধা পাচ্ছেন না, অনেকে রাস্তায় দাঁড়িয়ে আছেন। তো আল্লাহ তাআলা আমাদের সবাইকে যেন হেফাজত করেন, আমরা সেই চিন্তা এবং সেই ভাবনা থেকে কিন্তু আমাদের আজকের এই ভিডিওটি। আমরা সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। ও ভাই সাহেব, আরে দূর, ও আগে চাচা ডাকছিলাম নি আপনারে নাকি দা? ও আচ্ছা, আগে আঙ্কেল ডাকছিলাম আপনারে। ও কই যাইতা আপনে? আটি আটি যাইতা নি? পানি বাড়ের নি এবো? ইনো কত পানি তুই আইলা? আটু পানির উপরে নি? ইয়া আল্লাহ, ইটা তো জোর গলা পানি হয়ে গেছে মনে হয় সিএনজির। আর বাসর কিতা মনে হয় আটু পানি, আর সিএনজির গলা পানি, আর প্রাইভেট কারর তো একবারে হাতার। খারাপ। ধন্যবাদ। যাই হোক, আপনারা দেখেন, কিতা বা বন্ধ হয়ে গেছে নি? পেলাক খুলিও, সামনে গিয়া পেলাক খুলিয়া স্টাইল লইলিও। বেটিন্তরে দি ঠেলাইরায় নি এখন। করে দি যাও গো, করে দিতে, করে দি যাও, কিন্তু ভালো হইব। আলু নিতা কেনে, তুমি বাদাম নিতায় আর কাঁচা মরিচ। আচ্ছা, আচ্ছা, যাও, যাও, ইনশাআল্লাহ যাও। যাও। এই যে দেখেন আপনারা, আপনারা দেখেন, মানে গেট লক, বাসগুলো কই যাইরায়? সুনামগঞ্জ, ছাতক বন্ধ নি, ছাতক বন্ধ, ছাতক বন্ধ, ছাতক বন্ধ নি রাস্তা? সুনামগঞ্জ যাইরায়, গলা পানি নি? হ্যাঁ, ঠিক আছে। আসেন, পানির অবস্থাটা দেখেন। কিতা বা, কই থাকি যাইরায়? সিলেট থাকি আও কেনে? থাকতে কিতা সিলেট? পানি নু বেশি? যাওগি। আসলে প্রচুর পানি থাকার কারণে এই সমস্যা দেখা দিয়েছে। আমরা আছি এখন সিলেট সুনামগঞ্জ সড়কে, প্রচুর পানি। এটা দেখে বুঝা যায়। কই যাইতা? পরীক্ষা আছিল, পরীক্ষা স্থগিত করছে না, প্লাস পরীক্ষা স্থগিত করছে না, প্লাস এখন কয় 11:57 কয়, 2টার সময় পরীক্ষার কথা, 11:57 কয় পরীক্ষা স্থগিত। এখন আমরা যে অত দূর থাকি স্কুলে যাইতাম, জামিয়াত পড়ি, সাধারণ জামিয়াত, এটা ওদের স্টুডেন্ট, ওই যে অত দুর্ভোগ করিয়া গেলাম পরীক্ষা দিবার লাগি, আমরা প্রি-টেস্ট পরীক্ষা। তারপরে এটা নিয়ম হইছে কিন্তু পরীক্ষা মানে স্থগিত করছে কয়টার সময়? 11:57। আর কয়টার সময় আছিল পরীক্ষা? 2টা। এখন আমার বাসা লামাকান্দি, আমি মীরাবাজার পরীক্ষা দিতাম, এই সময় বন্যার দুর্যোগ এলাকা, আমি তো একটু তাড়াতাড়ি যাইতে হইব, আমি যে অত কষ্ট করলাম। না, এটা আগে ঘোষণা দেওয়া উচিত ছিল, উচিত ছিল। প্রচুর পানি, এত রিস্কের মধ্যে। যাই হোক, অবশেষে যেটা স্থগিত করা হয়েছে, হয়তো সিদ্ধান্ত নিতে একটু দেরি হয়েছে। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আছি। দেখেন আজকের অবস্থা, আজকের দিনের অবস্থা, আজকের পরিবেশ। গাড়িগুলো আটকে যাচ্ছে, প্রত্যেকটি গাড়ি আটকে যাচ্ছে। এটা নিঃসন্দেহে মানুষ বিপদে আছে, ভয়াবহ বিপদে আছে। আর ঘর বাড়ি মানুষ ছাড়ছে, এরকম অবস্থা। এবং অনেক গাড়িতে রুগী আছে। টান দাও ভাই, টান দাও, পিক আপ বাড়ায় টান দাও, স্টার্টার ছাড়িও না, স্টার্টার বাড়ায় ধরো। ইয়াল্লা, রুগী লইয়াও কত বিপদ মানুষ। কই যাইতা বা ভাই সাহেব? ছাতক যাইতা আর তারা বা রুগী কিতা করবা দে? বাদে নৌকা দিবা তারারে। ইয়াল্লা। তুমরার তো বা আটু পানি অইছে। তুমরার আটু পানি অইছে, তারার গলা পানি, আর প্রাইভেট কারে হাতার। ভালা আছইন তো? আচ্ছা। বাড়ি ঘরো না গেলে ভালা অইতো। বাড়ি ঘরো গিয়াও তো হাতারো পড়ি যিতায়। বাড়ি ঘরো না গেলে তো ভালা অইলো নে। ভালা আছো নি? প্রচুর পানি। ইয়া, মানে, টাইনা যা, টাইনা যা। এই যে দেখেন ভাই সাহেব অকল, কি অবস্থা দেখেন, দেখেন, দেখেন। সানপুর গ্রামে আমরা আছি, সানপুর গ্রামের ঘর বাড়ি, কিতা অবস্থা? ভালা আছো নি? ও বা, তুমরার তো আটু পানি অইছে। কারর হাতার অই গেছে আর সিএনজির গলা পানি। ইয়া মালিক। ভালা আছো নি? যাও, যাও, ইনশাআল্লাহ গাড়ি তো অই গেছে। 150 বাঁচি গেল। প্রিয় দর্শক, অনেক বড় বড় ফুটা, বৃষ্টির ফুটা আসতেছে। ও মনির ভাই, দেশর বাড়িত পানি নি? ইয়া মালিক, সারা বাসায় তো গাড়ি ঘোড়া রাখার জাগা নাই এরার। এরা গাড়ি ঘোড়া কই রাখতা দে? ও ভাই, এখান যাইতে পারবো নি বা? বাড়ায় রাখো, স্টার্টার বাড়ায় রাখো। দেও, টান দেও। ইয়া, এই হরো ভাই। ইয়াল্লা, শেষ, শেষ। শেষ, শেষ, ধাক্কা দেও, রুশে ধাক্কা দেও, ধাক্কা দেও। ধাক্কা দেও। এই স্টার্ট লইলা, রুশে লইলা স্টার্ট। দেও, ধাক্কা দেও, ধাক্কা দেও। সেনাবাহিনী একদল থাকায় লাভ অই গেছে। ইয়া মালিক, পানি হাতার লাগের ভাই, এখানে মাঝে রাস্তাত। ভাই, কিতা অবস্থা? কিতা করবা? হকলে মিলিয়া আমরা কষ্ট করিলাই। ভয়াবহ পরিস্থিতি দেখা দিয়েছে বিভিন্ন এলাকায়। ইতিমধ্যে যোগাযোগ ব্যবস্থাও বন্ধ হয়ে যাচ্ছে, রাস্তাঘাটে পানি, দোকানপাটে পানি। শেষ পর্যন্ত এখনো বাড়ছে পানি, এখন বাড়ের না নি? হ্যাঁ, পানি বাড়ে। এই যে দেখুন, হ্যাঁ, এটা দেখেন হাউসার একটা প্রধান রাস্তা। এই রাস্তার অবস্থা দেখেন, প্রধান একটা রাস্তা, সরি, সানপুরের প্রধান একটি রাস্তা। এই প্রধান রাস্তা কিন্তু পানি, এই গাড়িগুলো মানে রাখার জায়গা তারা পাচ্ছে না। গাড়ি সামনে রাখা যায় নাই নিয়া, আর জায়গা নাই নি, সারা সিএনজি নি। সিএনজি গরু বাছুর দিয়ে গাড়িগুলো রাখার জায়গা পাচ্ছেন না তারা, এরকম অবস্থা। মানে মানুষ গরু বাছুর, মানুষের চাইতে গরু বাছুর বাঁচানো কঠিন হয়ে গেছে। দেখেন মানুষ কি অবস্থায় আছে। আপনারা একটু শেয়ার করেন, সাথে থাকেন এবং আপনাদের মতামত কমেন্ট বক্সে লিখেন। আমরা চাঁদপুর গ্রামে আছি। চাঁদপুর গ্রামের ভয়াবহ অবস্থা। কিতা বা, পানি নি ঘরো? কত পানি? আডু পানি না কইরায় নি তুমি, হ্যাঁ? গাড়িগুলো আটকে যাচ্ছে, ভয় লাগছে মনে, হ্যাঁ। আমি নিজে কোথা থেকে কোথায় যাব, কোন দিকে যাব ভাই, আমি নিজেও বুঝতে যাচ্ছে। দেখেন, এই যে নীলাদ্রি বাস, তাদের হচ্ছে আটু পানি, নীলাদ্রি বাসের আটু পানি। টেম্পু আর টেম্পু চলি যায় বা পানি বায়। দেখেন। ইয়া মালিক, পানি, অত পানি এখানের মাঝে। পানি থই থই করে। এ, টান দেও, টান দেও। লোড কমাই দেয় না কেনে কিছু? লোড কমাইয়া যাইতা আছলা, এ। গাড়িয়ে যাইতা লোড লইয়া নি, বালা। বালা যাইবায় নে। শেষ। হায় রে, হইয়া তো লামলায়, হইয়া তো লামলায়। হইয়া তো লামলায়, তে আগে লামলায় না কেনে? কেনে ইতা করো? দেখো চাই ওলা, তামশার হালত। পাঁচজন উঠি গেছো নি, আটিয়া পার অইলে কিতা অইলো নে? আরাম চায় জানে না নি? সাইড লো, সাইড লো। যাও, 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 চাইও না, যাও, যাও। ইয়া মালিক, ইতা কিতা অইতো অবস্থা? এই চলছে, চলছে, এই লাকিস ধরে রাখিও, লাকিস ধরে রাখিও, পড়ি যিবো। মানুষ দেখো, বাড়িঘর ছাড়িয়া বাগরা মানুষ, মানুষ বাড়িঘর ছাড়িয়া বাগরা রে ভাইয়াইন। ওই গাড়ি স্টার্ট অয় না নি? ইয়া, সামনে নিয়া প্লাগ খুললি। সাইলেন্সার তো টিপা লাগের লাগার মতন। ইয়া, এত পানি ভাইসাব অকল, মানুষর বাঁচার কুনু রাস্তা নাই। সিলেট সুনামগঞ্জ হাইওয়ে সড়ক কিছু সময় ভিতরে পানি রাস্তা বন্ধ অইযিবো আমার মনে হয়। মানে কিতা কই বন্ধ অওয়ার সম্ভাবনা বেশি। বাড়িঘরো কেমন পানি বা? পানি কেমন বাড়িঘরো? সবর ঘরো নি? পানি বাড়ের নি এখন না কমের? বাড়তেও আছে নি? আস্তে আস্তে না কিতা? বেশি? ইয়া। আসলে শেষ পর্যন্ত কি হবে জানি না, বলতে পারছি না যে আল্লাহ তাআলা আসলে এর শেষ কোথায় নেবেন। অনেকগুলো গাড়ি ইতিমধ্যে আটকে গেছে। এই যে প্রাইভেট গাড়ির হাতার, প্রাইভেট গাড়ির হাতার, আর সিএনজির গলা পানি, আর ট্রাকর আর বাসর আটু পানি। ঠিক আছে না নি? ওবা, তুমরার তো গলা পানি অইগেছে, আরো তো নীলাদ্রি বাসর কতখান মানে আটু পানি। অয়, আটু পানি। যাই হোক, আমরা সামনে যাব, তো কিভাবে যাব বুঝতে পারছি না। আমার গাড়ি তো সামনে রেখে আসছি, আবার এদিকে আসবো। অনেকে অ্যাম্বুলেন্স নিয়ে যাচ্ছেন, কিন্তু প্রচুর পানি। দেখেন, এইগুলো ঠিক আছে, এগুলো যাবে, আরও পানি থাকলেও যাবে, সমস্যা নেই, হেভি গাড়ি। কিন্তু এই যে মানে জ্যাম লেগে যাচ্ছে। হ্যাঁ, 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 উঠাইতেছি, ফ্যান চলে, যাও, উঠাইতেছি। ও ভাই সাহেব, আপনার তো আটু পানি, আর সিএনজি রইছে কোমর পানি, আর প্রাইভেট গাড়ির গলা পানি, তখন কিতা অবস্থা? ফ্লাইওভার, ওকে, ওকে। কিতা, ই কিতা হবো ভাই? আপনে আসমানো থাকইন না কিতা? হ্যাঁ? ই যে অবস্থা, কোনা থাকি আইরা? মাছর লাগি গেছলা না কিতা? আচ্ছা, আচ্ছা। কিতা বা, কিতা অবস্থা? হ্যাঁ? ঘর থাকি, বাড়ি থাকি ভালাই আইছো নি? তে ভাবি কই? খুব নিমারাম তুমি মিয়া, বিপদর সময় বন্ধু চিনা যায়। বেটি ফালাইয়া দৌড়িরা নারে নারে পানির লাগি। নিজর জান লইয়াই আনছি লাগছে। কামলা। ওই ভাই সাহেব, যাও, কিতা করতাম, কও চাই। আমি নিজে আটিয়াও যাইতাম পারলাম না, মহা মুসিবতো পড়ছি। ও, কিতা করা যায়, কও চাই। হ্যাঁ? বেটিয়ে বার বান্দা সব ভুল করছে, বেটির মা বাপে চিনছইন না তোমারে, তুমি যে অত নিমারাম। খুব নিমারাম মানুষ বা তুমি। বেটি ফালাই নিজর জান লইয়া দৌড়িরায়। হাজানি। আরো চাইরটা ভাই ভাই। আই গিয়ে। ও, কিতা খবর? দেখি বা, আমারে লও তুমরার উপরে। সামনে গেলাম মনে আমি। ধরতে, আমারে ধরতে। আমার নু হাতো ক্যামেরা চলে, ধরো। উবারে ভাই, টান মারিস না রে। ওকে। এখন পার অই যাই। অনো তো আইছি গাড়ি ও সাইডে। যাই হোক, পানির অবস্থা দেখেন আপনারা, কি পরিমাণ পানি, প্রচুর পানি রয়েছে। তো কই থেকে যায়? মাছ লইয়া নি? মাছ বেচতায় গিলা তে, পানি নাই নি বাজারো উজারো? পানি কিতা বাড়ের নি এখন? আচ্ছা, যাই হোক, আপনারা দেখেন যে কিভাবে গাড়িগুলো আটকে আছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি লাইভে আছি। ইনশাআল্লাহ আপনারা আমাদের সাথে থাকুন, উপভোগ করুন আমাদের সকল লাইভ ভিডিওগুলো। দেশ বিদেশে যারা আছেন অবশ্যই সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, বাস্তব ভিডিও পাবেন। আমরা বাস্তব ভিডিও নিয়ে কথা বলি, বাস্তব ভিডিও নিয়ে কাজ করি। সেই সুবাদে, সেই চিন্তা ভাবনা থেকে এই মুহূর্তে আমরা সিলেটের ওই যে ওর বাড়ি যাও, বেটি কই, বেটি কই? হয়, দেখেন কিভাবে পানি, রাস্তার, মেইন রাস্তার মধ্যে পানি, নৌকা গাড়ি একসাথে চলতেছে। এই যে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, এত পানি একটার বাইরে। যাই হোক, আমি একটি পিকআপের উপরে উঠে গেলাম আর কি, এই জন্য, যাতে এই জায়গাটা, এই জন্য। এদিকে বাড়িঘরের অবস্থা তো ভয়াবহ অবস্থা, আর পানি এখনো বাড়তেছে। জানি না আল্লাহ তাআলা কি করবেন, তবে আমরা আল্লাহ তাআলার কাছে প্রার্থনা করব যাতে আল্লাহ তাআলা আমাদেরকে এই বিপদ থেকে রক্ষা করেন। আপনি সিলেটের ম্যাগাজিন টিভি থেকে আমরা অবশ্যই আছি আপনাদের সাথে। এই যে সিএনজির ইঞ্জিনের দিকে পানি পড়ে, ও দেখো। ইয়া মালিক, শুধু উঠিয়া, এটা বন্ধ হয়ে গেছে রে, বন্ধ হয়ে গেছে। সব গাড়িগুলো বন্ধ হয়ে যাচ্ছে। আমার মনে হয় আরো কিছু সময়ের ভিতরে রাস্তা রাস্তা বন্ধ হয়ে যাবে, হ্যাঁ? এই যেলা পানি বাড়ে, রাস্তাঘাট বন্ধ হয়ে যাবে। প্রচুর পানি আছে, আপনারা দেখেন, প্রচুর পানি। আমরা এটা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে। রাস্তাঘাট ভালা আছে, বন্ধ হয়ে যাচ্ছে। হাওর অঞ্চলের অবস্থা খুবই ভয়াবহ, পানি থই থই করে বাড়ছে। এর কারণ হচ্ছে নদী, কই যাই রে বা? সুনামগঞ্জ কেনে? পানির লাগি মানুষ সবাই আইরা, তোরা সুনামগঞ্জ যাইরা গিয়া, পানি থই থই করছে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আপনাদের কাছে উপস্থাপন করছি, আপনারা দেখেন এত পানি, এত পানি। তো কিছুক্ষণ আগে জানলাম যে পরীক্ষা চলছিল, পরীক্ষা স্থগিত করা হয়েছে। এই দেখো প্রচুর পানি, দেখছেন? এটা একমাত্র আল্লাহই পারেন রক্ষা করতে, আল্লাহ ছাড়া কেউ রক্ষা করতে পারবেন না। আল্লাহ তাআলার কাছে আমরা পানা চাইবো, এই সিলেটের মানুষকে যেন আল্লাহ তাআলা হেফাজতে রাখেন আর রক্ষা করেন, আর পানি যেন আর না বাড়ে সেটা চাইবো। পানি বিপদসীমার উপর দিয়ে যাচ্ছে, সুরমা নদী এবং কুশিয়ারা নদীর পানি। তোমার খবর না করে কেন? হ্যাঁ? দেখছো কত গাড়ি? এই যে গাড়িগুলো যেতে পারছে না পানির কারণে। মাঝে মধ্যে কিছু কিছু গাড়ি আছে যেটা মানে বন্ধ হয়ে যায় স্টার্ট, সেটার জন্য কিন্তু অনেক জ্যাম লেগে যায়। কি পরিমাণ পানি আছে আপনারা দেখেন, না দেখলে বুঝতে পারবেন না। দিব, সাইড দিব। হর্ন নাই নি? এ, সাইড লও, সাইড লও। পিপ, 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 পিপ। এই, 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 এই। পিপ, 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 পিপ। যাই হোক, হাওর অঞ্চলে পানি। ও ভাই সাহেব, আমারে ব্রিজের উপরে দিও একটু কষ্ট করি। হাওর অঞ্চলে প্রচুর পানি, অনেক গাড়ি আটকে গেছে দেখেন। আর এখানে জাল দিয়ে অনেকে মাছ ধরছেন। এই যে লাফালাফি শুরু হইছে। ভাই সাহেব, একটু কষ্ট করে দিলে রে বা আমারে। লইয়া গেলে বাদে কান্দিমু। ওগু ধরো, ওগু দিও মারেন বাদে। আরে ভাই, লামি যাই রে ভাই। এই, কি হইছে, কি হইছে? মারামারি কেন রে ভাই? মারামারি করা সুন্দর লাগে, সুন্দর। সুন্দর লাগে, কেউ আগর মাস আর কেউ সর্বনাশ। কান্দিয়া কুল কিনার পান না, কিভাবে? হ্যাঁ। ব্রিজর সাইড ভাঙ্গিয়া গেছে কিনি? ইটা কিতা আউশা গাইয়ার আর সানপুরির বাঘ নি, জুগুরে ফাইন্দা নি কেন? আমরা আচ্ছা জাল দিতে ধরতাম না, মাছও দিলে সারছিটা। ও আচ্ছা, ওকা ব্রিজ ইখান ভাঙ্গিয়া যার কিনা কিতা বা? ই তো বেতালা অবস্থা দেখা যায়। ইয়া মালিক, ইটা তো কিতা বা, ইবা তো ব্রিজ তো ভাঙ্গিয়া গেছে কি? হ্যাঁ? ইটা যদি ইখানটা ভরাট না করা হয়, তো রাস্তা অইবো কি ভাঙ্গিয়া? তলুল গেছে কি সারা? হ্যাঁ? তল তো গেছে কি? ইখান তো গাড়ি আইলে তো পড়ি যিবো। পানি কমলে বুঝা যায়। হয়, হয়। মানে বাবলিং করলে। হ্যাঁ। মানে তল গেছে কি নি? সারা তল গেছে কি? একবারে ইয়া করে দিয়ে। ইয়া, মানে তো গাড়ি একটা গাড়ি দিব। যাই হোক, এই যে সামনে আরো পানি আছে, আপনারা দেখেন, মানে পানি প্রচুর জায়গাত পানি, এই যে এখানেও জ্যাম লেগে গেছে। আমার মনে হয় কিছু সময়ের ভিতরে এই রাস্তা বন্ধ হয়ে যাবে, এটা আমি ধারণা করছি আগে। সিলেট সুনামগঞ্জ সড়ক বন্ধ হয়ে যাবে। আর মাছ ধরছেন অনেকেই, মাছ আছে কিনা জানি না, তাদের কাছ থেকে জানতে পারবো। তবে এই রাস্তার দুই পাশটা কিন্তু খুবই, thank you. এই যে দেখেন, আপনারা দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে গ্রামগঞ্জের অবস্থা। আমরা তো গ্রামে প্রবেশ করতে পারছি না, কিন্তু গ্রামগঞ্জের অবস্থা খুবই খারাপ। এই দেখেন, পানি আর পানি, এত পানি, মানুষ নৌকায় এক জায়গা থেকে আরেক জায়গায় যাচ্ছেন, কিন্তু যোগাযোগের ব্যবস্থা বিচ্ছিন্ন হয়েছে। এই যে এখানে দেখেন, যোগাযোগের অবস্থা বিচ্ছিন্ন হয়ে যাচ্ছে, গাড়িগুলো আটকে যাচ্ছে, জ্যাম লেগে যাচ্ছে। এই অবস্থার মধ্যে কিন্তু আছেন মানুষ। আর এখানে জাল ধরছেন, মাছ অনেকেই মারার চেষ্টা করছেন, কিন্তু ওবা, মাছ কি জাত মাছ রে বউ? ভাইসাব, ও ভাইসাব, বেচার মাছ আছে নি? ও লাল গেঞ্জিআলা ভাইসাব, বেচার মাছ নাই নি বা? যাই হোক, আমরা আপনাদেরকে আসলে এই বন্যার পানির অবস্থা এবং পরিস্থিতি দেখানোর চেষ্টা করছি। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি হাওর অঞ্চলের যে ভিডিও আপনারা দেখেন, প্রচুর পানি, পানি বাড়তেছে। পানি বাড়ের নি? কিলা, আস্তে আস্তে না বেশি? অল্প অল্প বাড়লে যান বাঁচবো, আর যদি দ্রুত বাড়ে, তে তো রাস্তা সময় বন্ধ। মাছ উঠে নি? এই সকাল থেকে ফালমারি ওখানে দিয়ে উঠতো গোয়ালটা। নাই। কিতা বা মাছ? কিতা কই মাছ? ও মাছ কই? বুঝি না, কই? ও একটা দুইটা নি। ইতা করি পেট ভরতো না এটা। আস্তা দিনেও তো হইতো না। Something is the better than, না নি? ও বাড়িত উঠি গেছে, ছাদর উপরে লাগে, যেমন মানুষ উঠি গেছে। হাজা নেই। ই বাড়িত নু গলা পানি হয়ে গেছে লাগে। ইয়া, ই ঘরর গলা পানি হয়ে গেছে, ও দৌগা, ওয়া সবগা। তারা মনে হয় ছাদর উপরে উঠি গেছে। তো যাই হোক, যারার ছাদ আছে, এরা তো যাই হোক, ছাদো উঠতা পাররা, যারার ছাদ নাই, এরা কিতা করতা? হ্যাঁ? প্রিয় দর্শক, আমরা সরাসরি আপনাদেরকে যে ভিডিওটি দিচ্ছি, দেখছেন মাছ ধরার দৃশ্য চলতেছে। এখানে প্রচুর জাল আছে, তারা মাছ ধরছেন এবং পানির অবস্থা খুবই খারাপ। আমরা, হ্যাঁ, রাস্তা তো দেখছি ও সাইড ভাঙ্গা যার, রাস্তার দুই পাশ ভেঙে যাচ্ছে এবং রাস্তা একটু বন্ধ হয়ে যেতে পারে। এবং এদিকে পানি আছে, পুরো সুনামগঞ্জ সড়ক বন্ধ হয়ে যাচ্ছে। আপনারা ইমার্জেন্সি ছাড়া কেউ সিলেট সিলেট সুনামগঞ্জ সড়কে আসবেন না। আর আমরা আরেকটি বিষয় দায়িত্বশীলদের বলছি যে সিলেট সুরমা নদী এবং কুশিয়ারা নদী যদি খনন করা না হয়, তাহলে মানুষ আটকে যাবে, বিপদে পড়ে যাবে। এরকম সামনের পানি আরও ভয়াবহ হতে পারে। সুরমা নদী এবং কুশিয়ারা নদী পানি, যে পরিমাণ পানি আছে সেটা আসলে বহন করতে পারছে না, যার ফলে এটা ছড়িয়ে ছিটিয়ে পড়েছে বিভিন্ন এলাকায়। তো আমরা চাই দ্রুত যেন আগামী সিজনে এটা খনন করা হয়। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আমার ভাই বন্ধুরা অনেকে লাইভে আছেন কিন্তু লাইক দিচ্ছেন না, কমেন্ট করছেন না, এটা কেন? এস কে মাহাদ 1M, ভাই আমি, thank you come sir, আল্লাহ হেফাজত করবেন ইনশাআল্লাহ। রফিকুল ইসলাম, thank you. Habib আহমেদ, আল্লাহ রহম করুন। হ্যাঁ, আল্লাহ তাআলা আমাদেরকে যাতে রহম করুন, সেটাই আল্লাহ তাআলার কাছে চাই। আমি চাই, আপনারা সবাই চাইবেন। আর কারণ আমার ঘরেও কিন্তু পানি রেখে আসছি। সকালে প্রথম লাইভটি কিন্তু আমার ঘর থেকে দিয়েছি আমি। ঘরে প্রচুর পানি রেখে আসছি, পানি তো আরও বাড়তেছে। আছো তো ভালা? ওই, ওই। ওই। যাই হোক, অনেক কষ্ট হচ্ছে অনেকেরই, ভিজে সিজে গাড়ি নিয়ে যাচ্ছেন। ইনশাআল্লাহ আপনাদের সকলের সহযোগিতায় আমরা হয়তো আল্লাহ তাআলার কাছ থেকে সবার প্রার্থনা করলে আল্লাহ তাআলা হয়তো সেটা কবুল করবেন, এখান থেকে আল্লাহ তাআলা আমাদেরকে রক্ষা করবেন। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমি আমির হোসেন সাগর। আমাদের এই ভিডিওটি আমরা এখানেই শেষ করে নিচ্ছি। পরবর্তী লাইভটি আমরা অবশ্যই আপনাদেরকে আবার দেব ইনশাআল্লাহ। আপনারা আমাদের সাথে থাকবেন। এই যে ঘন্টার পর ঘন্টা এভাবে আটকে আছে গাড়িগুলো, দেখছেন? পানি যদি আর বাড়ে, তো চলা যাবে না, শহরে যাওয়া যাবে না, এক জায়গা থেকে আরেক জায়গায় যাওয়া যাবে না, গাড়ি এভাবে আটকে যাবে। মানে খুবই ভয়াবহ পরিস্থিতি দেখা দিয়েছে। আপনারা যে যেখানে আছেন, ভালো থাকেন, নিরাপদ থাকেন। সিলেটের ম্যাগাজিন টিভির সাথে থাকেন, পরবর্তী লাইভগুলো উপভোগ করুন। আমরা সানপুর গ্রাম, সিলেট সুনামগঞ্জ সড়কের যে অবস্থা আছে, সেটা আমরা তুলে দিয়েছি আপনাদেরকে। বাংলাদেশ পুরা ডুবে যাবে। হ্যাঁ, বাংলাদেশ পুরা ডুবে যাচ্ছে, এরকম অবস্থা। ডুবে গেছেই, আর যাবে কি, গেছেই, গেছেই। তো সাথে থাকুন সিলেটের ম্যাগাজিন টিভির, আর ভিডিওগুলো উপভোগ করুন। ইনশাআল্লাহ আমরা পরবর্তীতে আপনাদেরকে আবারও লাইভে নিয়ে আসবো। ধন্যবাদ সবাইকে।